హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ఈ వీడియోలో ఒక మంచి మైక్రోఫోన్ గురించి డిస్కస్ చేస్తున్నాం. చాలామంది ఇప్పుడు పాడ్కాస్ట్ చేస్తున్నారు. అయితే పాడ్కాస్ట్లో మనకి 2 రకాలు ఉన్నాయనుకున్నాం. ఒకటి వచ్చేసి ఆడియోకి సంబంధించి, ఇంకోటి వచ్చేసి వీడియోకి సంబంధించి. మరి వీడియోకి సంబంధించినటువంటి పాడ్కాస్ట్ చేయడానికి మనకు కావాల్సినటువంటి బేసిక్ ఐటమ్స్ ఏంటంటే కెమెరా లేదా మొబైల్ ఫోన్. వీటితో పాటు మనకి మరీ ఇంపార్టెంట్ ఇన్ఫర్మేషన్ ఏంటంటే మనకు ఒక మైక్రోఫోన్ కావాలి. సరే, మరి వీడియో తీయడానికి ఏ మైక్రోఫోన్ అయితే అవసరం అవుతుంది? వీడియోకి మనకు మార్కెట్లో చూస్తున్నట్లయితే వీడియో మైక్రోఫోన్స్ అని చెప్పేసి వీడియో మైక్రో కావచ్చు, లేదా వీడియో మైక్రోఫోన్ అని, లేదా వీడియో మైక్స్ అని చెప్పేసి మనకి మార్కెట్లో దొరుకుతున్నాయి. మరి వీటిల్లో ఏది బాగుంటుంది అంటే, ఇప్పుడు మనం బేసిక్ లెవెల్లో మాట్లాడితే మనకి బడ్జెట్లో వీడియో మైక్రోఫోన్ కావాలంటే బడ్జెట్లో మనకు వచ్చేసి ఈ ఎంఎక్స్కి సంబంధించినటువంటి మనకు ఈ MM1 అని చెప్పేసి, లేకపోతే బోయా MM1 అని చెప్పేసి, లేదా మోవోలో కూడా మనకి బేసిక్ లెవెల్లో మోవో ప్రో అని వచ్చింది. మోవో ప్రో కంటే ముందు ఒకటి వచ్చింది, అది తీసుకోవచ్చు. లేదా మనకి ఇంకా రోడ్లోనే మనకి బేసిక్ లెవెల్లో అంటే ఇవన్నీ ఎలా ఉంటాయంటే, వీటిలో మనం డైరెక్ట్గా మొబైల్ కానీ కెమెరా కానీ కనెక్ట్ చేసేసి రికార్డ్ అయితే చేయొచ్చు. వీటికి ఏ రకమైనటువంటి బ్యాటరీ కానీ పవర్ కానీ అవసరం లేదు. మనకి దానికి సంబంధించి అంటే దాంట్లో ప్రోడక్ట్తో పాటు మనకి 3.5 mm అంటే TRS టు TRS కేబుల్ కానీ, లేకపోతే TRS టు TRRS కేబుల్ కానీ మనకి ప్రోడక్ట్తో పాటే వస్తుంది. సో వాటిని యూజ్ చేసి మనం డైరెక్ట్గా అయితే మొబైల్లో కావచ్చు, లేకపోతే మీ కెమెరాలో కావచ్చు రికార్డ్ అయితే చేయొచ్చు. సో ఇది మనకి వ్లాగింగ్కి జనరల్గా చాలా బాగా యూజ్ అవుతుంది. వీటితో పాటు మనకి విండ్షీల్డ్ కూడా ఆ ప్రోడక్ట్తో పాటే వస్తుంది. ఇది ఒక మనకి అడ్వాంటేజ్. ఎందుకంటే జనరల్గా వ్లాగింగ్ చేసేటప్పుడు, లేదా మనకి ఇలాగ యూట్యూబ్కి సంబంధించినటువంటి వీడియోస్ చేసుకునే దానికి చాలా ఈజీగా ఉంటుందన్నమాట. సో ఇలా వ్లాగింగ్ కానీ, లేకపోతే పాడ్కాస్ట్ కానీ, వీడియో పాడ్కాస్ట్ కానీ ఇలా చేయడానికి మనకి ఈ చిన్న అంటే ఇది చాలా చిన్నగా ఉంటుంది, ఇంతే ఉంటుంది. సో దీంట్లో మనకి బ్యాటరీ ఏం అవసరం లేదు. డైరెక్ట్గా మనం కెమెరాకి పెడితే కెమెరా నుంచే పవర్ తీసుకుంటుంది, లేదా మొబైల్కి కనెక్ట్ చేస్తే మొబైల్ నుంచే పవర్ తీసుకునేసి అదైతే రికార్డ్ చేస్తుంది. ఇది చాలా బాగా యూజ్ అవుతుంది. దీని తర్వాత మనకి ఇంకొక లెవెల్ పోయినట్లయితే షార్ట్ గన్ మైక్రోఫోన్స్ అని వస్తాయి. షార్ట్ గన్ మైక్రోఫోన్ అంటే ఇవి అన్ని షార్ట్ గన్ మైక్రోఫోన్. వీటిలో ఏంటంటే కొంచెం పవర్ అవసరమైనటువంటి షార్ట్ గన్ మైక్రోఫోన్. అంటే వీటిలో బ్యాటరీ అవసరం అవుతుంది అనమాట. అది AA బ్యాటరీ కావచ్చు, లేకపోతే AAA బ్యాటరీ కావచ్చు, AAA బ్యాటరీ 2 కావచ్చు, ఇలాగా ఉంటాయి అనమాట. సో ఇవన్నీ ఎలా ఉంటాయంటే మనకి కొంచెం షార్ట్గా ఉంటాయి, అంటే లెంత్ తక్కువగా ఉంటాయన్నమాట. సో ఈ మైక్రోఫోన్స్ మనకి ఒక 4-5 వేలు ఈ మధ్యలో ఉంటాయి. అయితే కొంచెం బడ్జెట్ ఎక్కువగా ఉంటుంది. ఇంతకుముందు మనం డిస్కస్ చేసినటువంటి మైక్రోఫోన్ వచ్చేసి చాలా తక్కువ రేట్ ఉంటుంది. కొన్ని అయితే వీటిలో కొన్ని కంపెనీకి సంబంధించినవి అయితే మీకు 2000 లోపలే వచ్చేస్తాయి అనమాట. దీని తర్వాత మనకి ఈ బ్యాటరీకి సంబంధించినటువంటి మైక్రోఫోన్స్, వీటిలో కూడా మనకి ప్రోడక్ట్తో పాటు విండ్షీల్డ్ కానీ, లేకపోతే ఫోమ్ కానీ వస్తుంది. ఇది కూడా మనకి వ్లాగింగ్కి యూజ్ అవుతుంది. లైట్ వెయిటే ఉంటుంది, కాకపోతే మనకి కొంచెం బడ్జెట్ ఎక్కువగా పెట్టాల్సి వస్తుంది అనమాట. ఇది కూడా మనకి కెమెరా కానీ, లేకపోతే మొబైల్ ఫోన్ కానీ కనెక్ట్ చేసి రికార్డ్ చేయొచ్చు. వీడియోతో పాటు ఆడియో రికార్డ్ చేయొచ్చు. మంచి ఆడియోని రికార్డ్ అవుతుంది. వీటిలో వచ్చేసి మనకి ఈ టాక్ స్టార్ అని చెప్పేసి, లేకపోతే రోడ్కి సంబంధించి, లేదా కోమికోకి సంబంధించి, లేదా DTకి సంబంధించి, ఈ విధంగా మనకి కోమికోకి సంబంధించి వీటిలో మనకి ఈ బ్రాండ్లో మంచి మైక్రోఫోన్ అయితే మనకి వీటిలో దొరుకుతుంది. దీని తర్వాత మనకి ఇంకో రకం మైక్రోఫోన్ ఏంటంటే మనకి కొంచెం పొడుగా ఉంటుంది. అంటే వీటిని కూడా షార్ట్ గన్ మైక్రోఫోన్ అంటారు. ఇవి కూడా డైరెక్షనల్ మైక్రోఫోన్ అని కూడా చెప్తారనమాట. వీటిలో మనకి బడ్జెట్ వస్తాయి, తర్వాత హెవీ బడ్జెట్లో కూడా వస్తాయి. అయితే వీటిలో మంచి క్వాలిటీ కావాలంటే మాత్రం బడ్జెట్ ఎక్కువగానే అవుతుంది. ఉదాహరణకి మనకి ఇండస్ట్రీ లెవెల్లో ఉన్నటువంటి షార్ట్ గన్ మైక్రోఫోన్ కావాలంటే రోడ్లో కావచ్చు, షోర్లో కావచ్చు, సెన్హైజర్లో కావచ్చు, ఈ విధంగా మనకి ఈ టైప్లో ఉన్నటువంటి మైక్రోఫోన్ తీసుకుంటే మీకు అరౌండ్ 20 నుంచి 30-40,000 వరకు, ఇంకా ఎక్కువే కూడా మనకు దొరుకుతాయి. లేదా చీప్లో కావాలంటే కూడా దొరుకుతాయి, కాకపోతే దానికి కావాల్సినటువంటి క్వాలిటీ మనకు రావాల్సి వస్తుంది. వీటిలో ఏంటంటే వీటిలో కూడా ఒక బ్యాటరీ అవసరం అవుతుంది. ఇవన్నీ కూడా కండెన్సర్ మైక్రోఫోన్ కిందకి లెక్క అనమాట. ఒక మనకి పవర్ ఎక్స్ట్రా మనం బయట నుంచి ఇస్తున్నామంటే కండెన్సర్ మైక్రోఫోన్ కిందకి లెక్క. ఓకే, సో ఇవి మనకి యూనిడైరెక్షనల్ మైక్రోఫోన్ అని చెప్పేసి, దీని తర్వాత కార్డియాడ్ అని, సూపర్ కార్డియాడ్ అని చెప్పేసి వీటిలో మనకి దొరుకుతూ ఉంటాయి. వీటిలో అడ్వాంటేజ్ ఏంటంటే ఇది నారోగా, అంటే మనకి ఎదురుగా ఉన్నటువంటి వాయిస్ని లేదా శబ్దాన్ని అవి బాగా తీసుకుంటాయి అనమాట. బయట నుంచి వచ్చే శబ్దాన్ని అవి
రిజెక్ట్ అయితే చేస్తాను అనమాట, సైడ్ నుంచి కానీ బ్యాక్ సైడ్ నుంచి వచ్చి కానీ. సో ఇది మనకి జనరల్గా వీడియోస్కి చాలా బాగా యూజ్ అవుతుంది. సో ఈ షార్ట్ గన్ మైక్రోఫోన్లో మనం ఫీల్డ్ రికార్డింగ్ కూడా చేస్తూ ఉంటాం. అంటే ఒక పక్షి అరవడం కానీ, లేకపోతే వాటర్ సౌండ్ కానీ, లేకపోతే గాలి సౌండ్ కానీ, లేకపోతే ఎనీ సౌండ్ ఏదైనా సంథింగ్ మనం దానికి ఫోకస్ చేసిన తర్వాత మనకి నేచర్కి సంబంధించినటువంటి వాయిస్ కానీ నాయిస్ కానీ చాలా బాగా నీట్గా అయితే రికార్డ్ అవుతాయి. ఇది మనకి పాడ్కాస్ట్కి అంటే వీడియో పాడ్కాస్టింగ్ కానీ, లేకపోతే బ్లాగింగ్కి కానీ, ఏదైనా మనకి యూట్యూబ్ వీడియోస్కి సంబంధించిన కానీ వీటిలో శబ్దం మాత్రం చాలా బాగా రికార్డ్ అవుతుంది. సో ఇవి మనం 3 రకాలుగా చెప్పుకోవచ్చు. ఒకటి లో బడ్జెట్, మీడియం బడ్జెట్, హెవీ బడ్జెట్. సో దీనికి సంబంధించినటువంటి లింక్స్ మీకు డిస్క్రిప్షన్లో ఇస్తున్నాను. అయితే ఒకే రకమైనటువంటి మైక్రోఫోన్ కొన్ని ఉన్నాయి. ఇప్పుడు బోయా ఎంఎంఎం తీసుకోవచ్చు, లేకపోతే ఎంఎక్స్ ఎంఎంఎం తీసుకోవచ్చు, లేకపోతే మోవోలో కూడా ఫస్ట్ ప్రో కానటువంటి మైక్రోఫోన్ ఉంది. సో ఇవన్నీ కూడా ఆల్మోస్ట్ ఒకే రకమైనటువంటి అవుట్పుట్ని ఇస్తాయి. అయితే మనం బడ్జెట్ చూసుకోవాల్సి వస్తుంది. వాటి కంపెనీ బ్రాండ్ని బట్టి, లొకేషన్ని బట్టి వాళ్ళు ప్రైస్ చేయడం జరిగింది. అయితే మనం మన బడ్జెట్ను చూసుకొని మనం వెళ్తాం అనమాట. సో నేను బిగినర్స్కి బేసిక్ లెవెల్లో ఉన్న వాళ్ళకి ఈ MM1 లాంటి మైక్రోఫోన్, MX MM1 లాంటి మైక్రోఫోన్ని అంటే మీకు 1499, 1000 మొత్తానికి 2000 లోపల మీకైతే మైక్రోఫోన్ వచ్చేస్తుంది. సో ఇది బెస్ట్ మైక్రోఫోన్ అని నా ఒపీనియన్. సో ఈ వీడియో మీకు ఇన్ఫర్మేటివ్ అనిపిస్తే తప్పకుండా సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసుకోకుండా వీడియో వాచ్ చేయొద్దు. ఛానల్ గ్రూప్ పెంచుదాం. కమెంట్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. మంచి వీడియోతో మళ్ళీ కలుస్తాం. నమస్తే.